隨住全球氣候變化越嚟越嚴重，近年極端天氣同氣候災害嘅頻率同強度都明顯增加。氣候變化唔單止影響自然生態同農業系統，更加對城市經濟活動同市民健康安全帶嚟嚴峻挑戰。我哋堅信科研係推動未來嘅關鍵。香港理工大學同香港科技大學攜手合作，喺國家科學技術部同香港創新科技署支持下，成立沿海城市氣候韌性全國重點實驗室，展現我哋對創新同可持續解決方案嘅承諾同決心。氣候變化影響緊數以百萬計嘅人，提升城市安全同災害應對能力已經刻不容緩。實驗室目標係深度融入國家戰略格局同地區政策，透過專注研究韌性城市建設同災害應急管理，打造更安全、更可持續發展嘅未來。實驗室嘅重點研究涵蓋6大方向，各個領域互相交織、緊密關聯，有效擴展我哋研究嘅深度同影響範圍。我哋致力加強沿海城市應對氣候變化多重挑戰嘅能力，讓我哋一齊攜手推動地區發展、國家戰略佈局同全球發展倡議，共創可持續發展嘅美好將來。